어린이집을 다니다 보니까 면역력에 대한 걱정이 생겼어요. 아무래도 아기들이 많이 모이는 곳이니까요. 특화원료 NSB-051을 포함해서 기관지 건강에 좋은 성분들로 최적의 배합을 한 유아 면역력에 도움이 되는 장인정신 에브리데이 수미 보감을 소개해 드리겠습니다. 평소 아이의 기관지 걱정에 도움을 받고 싶으셨다면 추천하고 싶은 제품이에요. 특히나 지금같이 환절기나 기침 많이 할 계절엔 더더욱이요. 저 같은 경우에는 환절기 감기나 기관지, 기침, 미세먼지 이런 부분이 되게 걱정이 많이 되었는데요. 그리고 면역력이 떨어지기 지금 같은 계절에는 영양 섭취와 관리를 위해서 아이에게 아무래도 이렇게 맛있고 즐기기 좋고 섭취하기 좋은 제품으로 수미 보감을 소개해 드리고 있습니다. 호흡기에 도움을 주는 특화 원료가 들어있어서 아이에게 믿고 먹일 수 있는데요. 작두콩, 무, 도라지, 모가 같은 전통적으로 기관지에 좋다고 하는 음식 성분들이 듬뿍 들어있는 제품입니다. 쉽게 아기 배 도라지즙 이렇게 보시면 되는데요. 우선 사과맛이라서 아기가 정말 맛있게 먹을 수 있는 제품이고 거부하지 않고 너무 잘 먹어줘요. 그리고 성분들이 온 가족들이 안심하고 먹을 수 있게끔 안전한 제품이고요. 잔류 농약들도 315종, 불검출 테스트 통과 100% 국산 원료만을 사용해서 만들었습니다. 환절기나 미세먼지가 심한 날에는 아기가 이제 또 면역력이 약해질까 걱정이 되는데 이럴 때 간편하게 아이와 먹기 좋은 배도라지 즙으로 선택했는데요. 아이가 거부감 들지 않는 달달하고 맛있는 사과 맛으로 만든 제품이라서 아무래도 아기가 더 맛있게 먹을 수 있었던 것 같습니다. 제품이 개별 포장되어 있기 때문에 갖고 나가서 휴대해서 아기한테 먹이기에도 좋고 그리고 외출해서도 이제 개별 포장이니까 갖고 다니기에도 좋아서 휴대가 우선 간편하다는 점이 있고요. 평소에 기관지에 좋은 음식 성분을 간편하게 챙기고 싶으셨던 분들께도 추천하기 좋은 제품이라고 생각이 들고요. 무엇보다 환절기 지금같이 미세먼지나 환절기 때 유아 면역력을 챙기고 싶은 분들께도 추천드리는 수미 보감입니다. 온 가족이 즐길 수 있는 건강한 제품을 찾고 계신 분들께도 추천드리기 좋은 제품이고요. 그리고 아기가 무엇보다 거부감 없이 맛있게 즐길 수 있는 제품을 찾으시는 분들께도 추천드리고 싶은 수미 보감입니다. 지금 같은 계절에 특히나 기관지, 이제 기침, 이런 잔기침 이런 게 걱정이 많이 되는데 이제 아기 건강 관리를 하는데도 조금 더 이제 수월하다라고 느껴지는 그런 관리템이라고 저는 느껴졌는데요. 기관지에 좋은 음식 찾으시는 분들께 소개해드리고 싶은 제품으로 오늘 소개해드리는 장인정신 에브리데이 수미 보감 추천합니다.